뭔가 배우고 나서 내가 공급을 하겠다. 시작이 잘못됐어요. 공급해서 부족한 거를 채우지 소비를 해가지고 뭔가 공급하겠다. 이거는 시작부터 틀렸어요. 개떡 같은 공급을 하더라도 소비를 완벽하게 하는 것보다 더 나아요. 근데 사람들은 대부분 뭐예요? 소비를 어느 정도 인풋을 어느 정도 독서도 하고 말도 잘하고 이렇게 해서 뭔가 내가 만들겠다고 하죠. 시작이 잘못됐다는 거예요. 계속 그렇게 시작하세요, 여러분. 계속 나이만 먹을 거예요. 대단한 소비자보다 배짱 있는 공급자가 100배, 1000배, 10,000배가 나아요.